เฮาบ่สามารถเว้าให้ถูกใจสู่ผู้สู่คนได้ เพราะว่าร้อยพ่อพันแม่มีความคิดแตกต่างกันไป คนนั้นคิดแบบนั้น คนนี้คิดแบบนั้น คิดบ่คือกัน คิดคนละอย่าง ต่างคนละแบบ คิดบ่คือกัน เพราะฉะนั้นแล้ว การที่เฮาสิคิดร่วมกัน คิดคือกันได้ ก็ต้องผ่านประสบการณ์อีหยังที่คล้ายๆ กัน ก็คือคนบ้านเฮานี่แหละพี่น้อง เวลาเฮาเว้าเรื่องเดียวกัน เฮาก็สิเข้าใจกัน เพราะว่าหยังฮู้บ่ เพราะว่าเฮาผ่านร้อน ผ่านหนาว ผ่านประสบการณ์ชีวิตมาคล้ายๆ กัน ถ้าบอกว่าเฮาเว้าเรื่องของลูกชาวนา ลูกชาวนาก็สิเข้าใจ ถ้าเว้าเรื่องของลูกข้าราชการ ลูกของข้าราชการก็สิเข้าใจ เพราะฉะนั้นมันอยู่ที่ว่าเฮาเว้าเรื่องอีหยัง แต่ถ้าสิบอกว่าให้ผมไปเว้าให้ถูกใจสู่ผู้สู่คน ผมเฮ็ดบ่ได้ ผมยอมรับว่าผมเฮ็ดบ่ได้ แล้วก็บ่มีผู้ใดเฮ็ดได้ บ่มีผู้ใดไปเฮ็ดให้ถูกใจคนสู่คน